松鼠仔担遮，落雨唔使吃。好心呢，好心呢，可怜下我呢只松鼠仔呢，有冇人施舍把遮俾我啊？你要学学呢只英国松鼠咯，自己吓走咗啲雀仔，将个雀仔食物兜当正自己私人地盘。把小童姐本来是39岁的鸟痴，防止雀叔发毛，不过而家见到松鼠仔丹都觉得超搞笑啊！